নারায়ে তাকবীর। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া হাবিবাল্লাহ। নবীরে বিশ্বাস ন গরে, ন গরে, খোদারে তো বিশ্বাস ন গরে। বুইজ্জো না? তইলে মেরাজ শরীফ আল্লার নবী গেইয়ে দে সশরীরে, আল্লায় নিয়ে দে। ইয়ান আঁরা সুন্নি অলর আকিদা এবং ইমান। ওয়াবি অলে হদ্দে না, ঘুমত গেইয়ে দে স্বপ্নত। আচ্ছা, আঁরা হইদ্দে রসুল ইবে কবরে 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 যায়। যায় নে রে বা? ইতারা হদ্দে না, এডে কেনে যাইবো? এডে তোঁয়ারা গাতাইজ্জো না নবী ইবে গলিবেল্লাই? দেখো না কারবার। তারা হইদ্দে ইচ্ছে মুনকার নকির ফেরেস্তা দুয়া হইদ্দে ইন যাইবো না ন যাইবো, হয় যাইবো। তো ইনল্লাই ফড্ডু জিলি নে? হদ্দে না। কিয়া? হদ্দে ইন তো নূর। ইনল্লাই ফড ন লাগে। অবুগা আঁর নবী কি? হদ্দে ইবে তে মেডি। এতাল্লাই রসুল মেডি দে কবর যাইন ন ফারে। ফটু যাই দিবো লোক ফটু। ইয়ান ওয়াবি অলর আকিদা। হতা খেয়াল গইজ্জন না? 3 নম্বর হতা, আঁরা হইদ্দে রসুল ইবে নূর। আল্লায় হই ইবে নূর। হদ্দে নূর হডে? ইবে তো আঁরার ডইল্যা সাধারণ মানুষ। ইবে আড়ত গেইয়ে, ঘাড়ত গেইয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফই, সই, হই, বট বট বট। তইলে ইবে নূর মাইন্যে না, নবীরে নূর মাইন্যে না? ন মানে। আঁরা হইদ্দে রসুল অদৃশ্য জ্ঞানর মালিক। তার মানে পর্দার আড়ালে কি আছে, ওইটা দি আঁরা ন জানি। কিন্তু নবী জানে না ন জানে? ওয়াবি অলে হদ্দে না, নবী যদি এলমে গায়েব জানে, তইলে শিরিক অইবো। এলমে গায়েব জানে তো খোদায়। আচ্ছা, খোদায় গায়েব কিলা জাইনতো? খোদাত্তুন গায়েব কিছু আছে না? খোদা তে খোদাই গায়েব। আঁরা তো গায়েবি খোদার বিশ্বাস গরি কলমা ফইজ্জি দি। খোদারে দেখিয়েরে কলমা ফইজ্জি না কোনোদিন? তে ইন হনিক্কা ফলাই চলাই হতায় বিশ্বাস গরি। এতাল্লাই হইদ্দে, এই যারা এভাবে রসুলর উপরে বিশ্বাস গরি ন ফারে, ইতারা ইমানদার অই ন ফারে। ইমান শব্দর অর্থ অইলদে বিশ্বাস। ইমান শব্দর অর্থ কি? বিশ্বাস। ও, আনা, আসালাউদ্দিন, তোঁয়ারাল্লা বই যাবো না। তোঁয়ারা লড়াচড়া গইল্লে মাইনষর চেহারা। এবারে ইন ফিট গরি দি বই যাবো। উডিলে উডুক, ন উডিলে নাই। ইন তুলিয়েরে বললাম নাই। আর ইন তুলি বললাম নাই। দুরুদ শরীফ ফরো, সালাতুন ইয়া। আঁত্তে এক্কানা ভালা ন লাগে, আঁর ভাই অল আঁত্তুন দূরে। সাম্মে দি হাইল্লা আঁর হইলজান হাইল্লা রইয়ে। মেহেরবানি গরি এক্কা সাম্মে আইয়েরে যদি ভরি যন, ফিছদি হাইল্লা তাইলে আঁত্তে ভালা লাইবো। অনরা হনো বইস্যন দে, অনরা এক্কানা মেহেরবানি গরি সাম্মর মিক্কা আইবেন নি হনো ভাই? আইজো ঠান্ডা ন ফরের তো। গরম গইজ্জে তো জাগা ইয়ান ছাড়তে ফেট ফুইত্তো ন। আইজো ঠান্ডা ন ফরের তো, এক্কানা মেহেরবানি গরি আইয়ন না বা। ও বাজান, এক্কানা বেগ্গুন লরি সরি এক্কানা সাম্মে আইয়ন না বাজান। ও এক্কানা লরো না। আঁই হইদ্দি লরিলে গম লাইবো দে রে বাজি, কে লরো না চাই। মেহেরবানি গরি কে লরো না অনরা। এই সাম্মে আইলে এক্কানা ভালা লাগে রে বাজান। ফিছে দূর রইন দিয়ে ভালা ন লাগে, মেহেরবানি গরন এক্কিনি। এক্কিনি সাম্মে আইয়ন। অনরা চেহারা মোবারক কিন চাইলে বরকত আছে ওয়া। উদা মুলুর চেহারাত বরকত দে ন। ইমানদার বেগ্গুনর চেহারাত বরকত আছে ওয়া। আইয়ন বইয়ন। এক্কা দুরুদ শরীফ ফরন, সালাতুন ইয়া। আঁই এক্কানা মাহফিলত বেখোয়াইশ দেই ন ফারি। যেন লাইট ইন মুখ বারাই ফইজ্জে। ইন আর কিয়া হইয়্যে না মুখ বারাই ফইজ্জে বুলি? মানুষ হাইল্লা হাইল্লা বই রইয়্যে। মানুষ হাইল্লা হাইল্লা বই রইয়্যে। আর কিয়া ন হদ্দে, সাম্মে দি এক্কানা আইয়ো। ইন খোয়াইশ বেখোয়াইশ বেগ্গিন আঁত্তে ধরা ফরে দে, বুঝিলে? বেগ্গিন আঁত্তে ধরা ফরে দে। আর কিয়া তো লাইট লাই দে বেশি, লাইট। সালাতুন ইয়া। এবার আইয়ুন। তইলে আল্লার নবীর কলমা ফরন এবং নুরুন নবীরে বিশ্বাস গরন এবং এই দুনুয়ান গইল্লে বলে ইমানদার অই গিয়ে। ফইল্যা অইলদে কলমা ফরিবেন জুবানে, ইয়ানরে হদে ইকরার বিল লিসান, জুবানে কলমা ফরি ফেলিবেন। এর ফরে দিয়েরে তসদিক বিল জানান, যিন হইলাম, ইন এইভাবে রসুলরে কলবর ভিতরে বিশ্বাস গরিয়েরে জাগা দিলে, হদে ইমানদার অই গিয়ে। সুবহানাল্লাহ। তই ইমানদার অই গিয়ে দে চা, এরা আইজো বেশ কম রই গিয়ে, আর এক্কান কি? আমলে বিল আরকান। ফরিপূর্ণ ইমানদার অইবাল্লাই, ফরিপূর্ণ ইমানদার অইবাল্লাই আজান দিলে নমাজ ফরন ফরিবো। অবা হন, আজান দিলে নমাজ ফরন ফরিবো। চান উলিলে রোজা রাখো, জকাত দেওনর টাইম আইলে জকাত দেও, মালেকে নেসাব অইলে, এবং ইন বেগ্গিন যারা গরে, ইনে হদে আমালে জাহেরা, ইমান অইলদে আমালে বাতেনা। আমলে বাতেন এবং আমলে জাহের দোনোয়ান একত্রিত অইলে ইবারে হদে মোমেনে কামেল। ইবারে হদে মোমেনে কামেল, ফরিপূর্ণ মোমেন। যাত্তে ইমানও আছে, আমলও আছে। যাত্তে ইমানও আছে, আমলও আছে, ইবা ফরিপূর্ণ মোমেন। আর যদি ইমান নাই, আমলে ভরা, নমাজ, রোজা, হজ, জকাত, তসবিহ, তাহলিল, ঢিলা কুলুপ, আবা কাবা জুব্বা, অবু কি আজারইল্যা মুলুই, মনে অদে ভিতরে বেহেস্তত্তুন ডুব মারি আই ফেলিয়ে। কিন্তু ইবাত্তে ইমান নাই। হুজুর, অনে কেনে হইত ফারন, এতাইন নমাজ ফরে দে ইবাত্তে ইমান নাই? আঁত্তে উগ্গা মিটার আছে। ইবা বুঁর তলে গলাই দিলে জ্বর মাফে দে ডইল্যা, কেরকের কেরকের মাতে দে ইবা বেইমান রে বেইমান। কেনে? হদে ইবা নমাজ ফরে, রোজা রাখে, হজ গরে, জকাত দে। ইবা হদে মিলাদুন নবীর তবরুক ইন শুয়রর গোস্ত। ইবা ইমানদার না বেইমান? এ ফতোয়া বয়ানি সাবে ন দে, ফতোয়া তো মোজাহের ফাইজ্যা অলে দি ফেলিয়ে। রোজা রাখে, নমাজও ফরে, হজও রাখে, জকাতও দে, দাড়িও রাখে, আবা কাবা জুব্বাও আছে। ইবা হদে মিলাদ কিয়ামে গুলি পাখানা। ইমান আছে না? ইমান আছে না? তইলে অলা হঅ, তে এতাল্লাই হইদ্দে, এই ইমানদার হঅ যে যারা নুরুন নবীরে বিশ্বাস গরে, যারা নবীরে মহব্বত গরে, ওয়ারে ওয়ারে আল্লার দেওয়া ফরজ আদায় গরে, এই অইলদে মোমেনে কামেল। বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ? এ কথা কেনে হঅ, খালি হইবেন না? কি বু? ইতারা মানুষ নয় নে। নমাজ কালাম ঠিক আছে তো, সামান্য বেশ কম দেরি। আঁরার বুড়া বুড়ি হদুন চা দোয়ানত গইলে বেড়ি মারে। এক এক বেড়ি আতর সাথে চিনি দিলে অফুয়াত অইতো ন। ইতারা মানুষ নয় নে। আঁরা ইতারারে গরু বুলি হই নে? ইনরে গরু বুলি হই নে আঁরা? এই মাহফিলে তো বুঝিত ফারিবে। সুন্নিয়তর কথা হইলে যারার মুখত হাসি ফুট্টি, ইন সুন্নি। যার মুখ তোরা কালা, বুঝিবে দে ইতার ভিতরে বেরাম আছে। এডিলে বেরাইম্মা আরে দুয়ো গাই দির। সালাতুন ইয়া রসুল মদিনা শরীফত্তুন, মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গিয়ে গই আল্লার রসুল। তো হিজরত গরি যেত্তে গেল গই, আরে প্রথম হিজরিত শান্তি আছিল, দ্বিতীয় হিজরির মধ্যে হঠাৎ গরি রমজান শরীফর রোজা রাখিবাল্লাই আল্লার পক্ষত্তুন অর্ডার আই গিয়ে। এহন রোজা রাখা শুরু গইল্লো, এই টাইমর মধ্যে বদরর যুদ্ধ শুরু অই গিয়ে। আরে রমজান শরীফ মুসলমানর পরীক্ষা চলেদ্দে, বদরর যুদ্ধ। তইলে বদরর যুদ্ধ গইজ্জে, রোজা রাইক্কে, ইমানদার অল ফিচ্ছা ন যায়। এই অইতে বলে শুরু অইজ্জে দে যুদ্ধ, বিদায় হজর ভাষণ দিয়ে দে রসুলে, দশম হিজরিত, রহমতর ফাহারত, এই ফইজ্জন্ত 120আন যুদ্ধ গইজ্জে আঁর নবী। বড় গরি হঅ সুবহানাল্লাহ। ইন হইলে নগদ সওয়াব ফাইবে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, ইন হইলে নগদ সওয়াব। ওয়াজ গরি দিনে সওয়াব নগদ ন, ইন খালি আমল গইল্লে ফাইবে দে বাইক্কে বাইক্কে। নগদ সওয়াব অইয়ে দে, সুবহানাল্লাহ হন, আলহামদুলিল্লাহ হন, সালাতুনিয়া ফরন, ইয়া নবী হন, ইন নগদ সওয়াব। ইন লইয়েরে যাইবেন দে মাহফিলত্তুন। এতল্লাই আঁরা এই ইন হইবেন, আঁরার দেশর মানুষত্তু হইলজা ভরা মহব্বত আছে, কিন্তু গাল্লানর মইধ্যে ওই আরবি অলর ঢেলে জিকির নাই। আরবি অলে না, মাশাআল্লাহ, ইনশাআল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, ইন ইতারা goat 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 হই ফেলে, কিন্তু ভিতরে ওয়াবি বেয়াগ্গুন। আঁর হতা বুইজ্জো না? আঁরার দেশর মাইনষরে যদি হই, "ও ভাই, হালি আঁর লয় এক্কানা শহর যাইবে নি?" তো হন ফরিবো দে ইনশাআল্লাহ। ওবা, হন ফরিবো দে কি? ইনশাআল্লাহ। ওবা, উতারর মইধ্যে মেজ্জান হাইয়ে দে কেন লাইগ্যে, অ্যাডভোকেট সাবর বাড়িত? আলহামদুলিল্লাহ, হুজুর, আলহামদুলিল্লাহ। হাইয়েরে খুশি অই। ঠিক আছে না? এহন হন ফরিবো দে, ওবা, এই মজলিসত বেশি খুব সুন্দর মানুষ দেইক্কু। হন ফরিবো দে, মাশাআল্লাহ, আল্লাহ ইবারে এক্কান নিজর কুদরতর আতে বানাইয়ে ফাল্লার। ঠিক আছে না বাজান? হনো এক্কান জিনিস আছে কি, ইন্না লিল্লাহ। উচিত হাইয়েরে ফরি গেইয়ো, ইন্না লিল্লাহ। ইমানদার মারা গেইয়ো, খবর ফাইয়ো, ইন্না লিল্লাহ। ঠিক আছে না? এর মইধ্যে যেখান 20 তালা ঘর অইয়ে, মনে গরন 20 তালা ঘর। অনত্তু হন ফরিবো দে, সুবহানাল্লাহ। এই ঘর কেনে বাঁধিল? কারিগর হন আছিল? ইতারা মসজিদত গেলে অইয়া যে ডিজাইন দেইক্কি, আঁই ইবারে হই দে, অনে হনো তুর্কির দেশত যাইয়েরে মিস্ত্রিগিরি গইজ্জন নি? এত সুন্দর তুর্কির ডিজাইনে কেনে মসজিদ গইল্লেন? আল্লাহ গরাইয়ে দে রে, বড় সুন্দর মসজিদ, মাশাআল্লাহ, আলহামদুলিল্লাহ। বেহেস্তি মানুষ। তে হতা কেন গরি খেয়াল গরন। তে এই হন ফরিবো দে সুবহানাল্লাহ। আশ্চর্য জিনিস ইয়ান দেখিলে কি হন ফরিবো দে? সুবহানাল্লাহ। তার মানে এডে মুজাহির ফারা আইছে, 20 তালা ঘর আছে না এক্কান? নাই হঅ না। তো ইন যদি এক্কান 20 তালা অয়, দেইলে হন ফরিবো দে সুবহানাল্লাহ। এতর ঘর হনে বাঁধিল, কারিগর হন আছিল? এ আঁরাত্তুন গালদি বাইন নয়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ইন নয়। আর যদি মার রে মা, ও বুক, এ বিল্ডিং হনে গইজ্জে দে রে। এনে ভাঙ্গি ভাঙ্গি হদ্দা হদ্দা মরের, মিস্ত্রি অ্যাক্সিডেন্টে মরের। আঁরার মানুষর, বাঙালি অলর হইলজার ভিতর ইমান ভরা, কিন্তু ওই জবান্নান চালু ন। হন্নত কি হন ফরে ইয়ান হই ন ফারে। জবান্নান চালু ন। আরব্বি অলর কলবত হারাম ইমান নাই। যারা নবী দিয়ে ন ফারে, ইতার ইমান আছে না? তে ইতার গাল্লান চালু। মানে সুবহানাল্লাহ, আলহামদুলিল্লাহ হতে, আর রায় হই বলে মেশিন চালু গইজ্জে ফারে। 120 যুদ্ধ যদি আঁর নবী গইজ্জে দে অয়, তইলে অনরা হঅ বছরে হোয়ান যুদ্ধ গইজ্জে? 9 বছর যুদ্ধ গইজ্জে দে। 9 বছরত, বছরে হোয়ান যুদ্ধ গইজ্জে? এক্কান যুদ্ধত্তুন আইরি সাহাবা অল লইয়েরে, আইয়েরে এক্কিনি জিরাই ন ফারে, আর এক্কান যুদ্ধত যাইবাল্লা খবর আই গিয়ে। চিন্তা গইজ্জন নি? মুজাহিদ অল ইউন, সাহাবা অল মুজাহিদ ইউন কেন গইজ্জে? সে তাবুকত্তুন দুইজনে আইয়েরে হদ্দে, তাবুক উগ্গা ডিস্ট্রিক্ট আছে সৌদি আরবত, তাবুক। দুইজনে আইয়েরে হদ্দে, তাবুকত সশস্ত্র 22,000 মানুষ তৈয়ার অনর লয় যুদ্ধ গরিবার লাই। অনে আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতাত আইলে ইতারার লয় যুদ্ধ গরিবার লাই আইস্তো হদ্দে। এডিল্লা গরম গরম খবর হই যার গই দি। তে ইতারা দুইজনে কেনে এডিল্লা সাহস ফাইল? ইতারা জানে দে, আল্লাহর নবী হই দিবে কি আরো প্রথমে হামলা ন গরে। হনে কে হামলা গইল্লে ইয়ানর মোকাবেলা গরে দে। প্রথমে নবী হামলা ন গরে। প্রথমে হামলা গরন কাফেরর হেঞ্চুত। এ পর্যন্ত যত বড় বড় কাফের রাষ্ট্র আছে, সর্বপ্রথম অনরা ওই হামলা গইজ্জে দে ইতারা। যেন ইরাকর মইধ্যে ডব্লিউ বুশ উগ্গা আছিল, ইবে হামলা গইজ্জে ফইল্যা দি। ফিলিস্তিনত হামলা গরের। এই হামলা গরন্নান ফইল্যা এন কাফেরর হেঞ্চুত। এন কার হেঞ্চুত? মুসলমানর হেঞ্চুত ন। ফইল্যা দি কিয়ারে হামলা গরন? এন মুসলমানর হেঞ্চুত ন। এন কাফেরর হেঞ্চুত। তে ইতারা জানে দে, মুহাম্মদ ইবার হাছে যাইয়েরে যেন মনে হয় এন হইতে যো, ইবে এই ফইল্যা দি কিয়ারে হামলা ন গরে। ইয়ান আঁর নবীর আদর্শ নয় নে? সুবহানাল্লাহ হঅ না। আঁর নবী হদ্দে বা, 22,000 সৈন্য বলে ইতারা তৈয়ার অইয়ে তাবুকত। আঁরে খবর দের। আঁত্তু তো যন ফরিবো। মদিনা শরীফ আইবেল্লা চেষ্টা গইত্তো ন কিয়া? একবার আইস্যিল বদরত, জবরদস্ত মাইর হাইয়্যে। আরেকবার আইস্যিল উহুদত, জবরদস্ত মাইর হাইয়্যে। এতাল্লাই আর ন আইয়্যে, নবীরে ডাকে দে, তাবুকত আইয়্যো, ফলানাত আইয়্যো, তলানাত আইয়্যো। তো রসুলে হয় দে, বা, ইতারা 22,000 বলে তৈয়ার অইয়্যে, চলো আঁরাও যাই। হদে হুজুর, আঁরা হট্টে যাইয়ুম? হদে বা তোয়াইফ এডে যা ফঅ, তোয়াইফ এডে যা ফঅ, তোয়াইফ এডে এরে হিসাবে উপস্থিত ফাইয়্যে দে 3000। উপস্থিত হ হাজার? আবার হঅ, হ হাজার? আর কাফের হ হাজার? হদ্দুর এহরা অমুক। আঁর নবী রওয়ানা গরি ফেলাইয়্যে 3000 লই। কিয়া? নুরুন্নবীয়ে জীবনত হনোদিন হনো যুদ্ধত ফরাজয় ন অয়। আল্লার পক্ষত্তুন এতিক্কিন ক্ষমতার মালিক, আল্লায় এতিক্কিন সাহায্য আঁর নবীরে গরে। সুবহানাল্লাহ। গরে না ন গরে? আইজো ফইয্যন্ত যারা মদিনা শরীফ গেইয়্যুন, এই বছর হুজুর আঁই বদরত গেইলাম। অনে হনোদিন বদরত গেইয়্যুন না? আর মোজাম্মেল সাব বদরত গেইয়্যুন না? বদরর যুদ্ধ এডে গেইলাম এই বছর। উমরাত গিয়ে, বউ ফোয়া লইয়েরে এডে গেইলাম। ফাআর উগ্গুয়া দেইলাম দে, বিরাট ফাআর, উদা বালুর ফাআর। ফাআরত বালু কেনে থাকে? বালু নামি ন যাইবো না ফাআরত্তুন, ফাত্তর আনা থাকে। বালুর ফাআর। তই এডে আঁরার মোয়াল্লেমে হদ্দে হুজুর, কিতাবত ফাইয়্যুন না বালুর ফাআর? আঁই হইয়ি ফাইলাম, ফেরেস্তা নাজিল অইয়্যিল দে 5000 বদরর যুদ্ধত, এই সমত ফেরেস্তা অল নামিলে দুখ ফাইবো দে, আল্লায় বালুর ফাআর গরি দিল। হদে ইবা হুজুর, বড় গরি হঅ। বদরর মোকামত্তুন এক্কানা দইন্দি গেলে, ইবা হদে বালুর ফাআর। আল্লায় অনরারে দেখাইবেল্লা তৌফিক দঅক, আমিন হঅ। তইলে হুজুরে রওয়ানা গইজ্জে। এ মুজাহিরপুরত্তুন বাইর, মনে গরন, ইত্তুন বাইর দেরি। এনে যাতে যাতে গাছবাড়িয়ার গেইটর ইত গেইয়্যে, রাস্তার মাথাত উগ্গুয়া হদে, আহা, হালি আঁর বাফে আঁরে শাদি গরাইয়্যে দে। কি সুন্দর রমণী, বেক্কুনে বিবি হঅর, বউত সুন্দর মাইয়াফোয়া বুলি হঅর আঁর বিবি। আঁই তো একনা ইবার লয় সাম্মাসাম্মি ন বইলাম, ইবার চেহারা অনেক্কিনি ন দেখিলাম। আরে, এদ্দুরত আঁই যুদ্ধত গেলে গই, আঁর বউ তো বেসাহারা অই যাইবো গই। যদি আঁই ফিরি ন আই, শহীদ অই যাই গই। হঠাৎ গরিয়েরে ইবাত্তে বউর মহব্বত বাড়ি গিয়ে গই। হার মহব্বত? বউর মহব্বত বাড়ি গিয়ে। ইবা আর কিয়ারে ডিস্টার্ব ন গরের। ফারুকী সাব আঁই ন যাইয়ুম, অনেও ন যাইয়ুন। সভাপতি সাব আঁই ন যাইয়ুম, অনেও ন যাইয়ুন। এডিল্লা হোদা কিয়ারে ডিস্টার্ব ন গরের। মতে মতে ইবা বলে ফথত গলি গিয়ে গই। তার মানে ইবাত্তে হঠাৎ রসুলর প্রেমত্তুন বউর প্রেম বাড়ি গিয়ে দে। নাউজুবিল্লাহ হঅ না। এনে ধরন যা, সাম্মুন মিক্কা আর এক্কান স্টেশন হঅন না। গাছবাড়ি কলেজ ফেলাই দিয়েরে। জোয়ারা রাস্তার মাথা। জোয়ারা রাস্তার মাথা, জোয়ারা। জোয়ারা রাস্তার মাথা। ইয়ত গেইয়্যে, আর উগ্গুয়া হদে, আহা, আঁর মধ্যে হতিক্কিনি খাজুর বাগান, সমস্ত বাগানর খাজুরগুন ফাগিয়েরে টুটিল টুটিল অইয়্যে। এই সমস্ত খাজুর বেগ্গুন ফারিয়েরে টাল মাইল্লে, তইলে তো, এই কি নাম হদে, বেগ্গুন টিয়া। তা আঁর খাজুরগুন তো বেগ্গুন ধ্বংস অই যাইবো গই। আঁই একজন ন গেলে কি আঁর নুরুন্নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, ইবা খাজুরর মহব্বতত ফরিয়েরে গলি গিয়ে গই। কির মহব্বতত ফইজ্জে দে? খাজুরর মহব্বতত ফরিয়েরে ইবা গলি গিয়ে গই। খেয়াল গইজ্জুন? ইয়া দুইজন গইল্লি। এবেলা জোয়ারা রাস্তার ফরে কি? বাদামতল। বাদামতল। বাদামতল গেইয়্যে, আর উগ্গুয়া হদে, আরে, আঁর মধ্যে এক্কান গোডা বাজারর মালিক। বাজার ইয়ানত যেতিক্কিন দোয়ান আছে, সমস্ত দোয়ানর টিয়া বেগ্গুন আজিয়া আইয়নর হতা, ভাড়ার টিয়া। এই টিয়াউন যদি আইয়্যে উগ্গুয়া টিয়ার ফাআর অইবো। আরে, আরে, আঁই যদি যাই গই, টিয়াউন তো বেগ্গুন বরবাদ যাইবো। আঁই একজন যুদ্ধত ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে, ইবা টিয়ার মহব্বতত ফরি গলি গিয়ে গই। ইয়া হউয়া গইল্লি? তিনটা চাইরগো গইল্লি। কিন্তু রসুলে সাম্মদি আছে না নাই? আচ্ছা, আঁর নবী সাম্মুন মিক্কা যেদ্দুর দেখে, ফিছ মিক্কা অদ্দুর দেখে না ন দেখে? তই নবীত্তে যদি সাহাবার প্রয়োজন অইতো, হইতো দে বা, তোঁয়ারা হডে যর, তোঁয়ারা আরো আরো বাড়ি আরো বা হডে যর, এডে হইতো না ন হইতো? আল্লার রসুল বলে ন হর কিয়া? আল্লার নবীরে আল্লায় এতক্কান ক্ষমতা দিয়ে দে, দুনিয়ার 500 জন মানুষর ক্ষমতা বলে বেহেস্তর একজন ব্যক্তিরে দিয়া যাইবো। এডইল্লা 40,000 বেহেস্তি পুরুষর ক্ষমতা আঁর নবীরে আল্লায় দান গইজ্জে। এতাল্লাই বলে রসুলে পাক ফিজমিক্কা ন ফুরের, তার মানে হনো সাহাবার বলে নবী বলিয়ান ন, বরঞ্চ নবীর লয় যারা যাইত যে তারা সান খোয়াইল্যা গিয়ে, ঠিক আছে না? যারা নবীর লয় যাইত যে তারা হন খোয়াইল্যা? সুবহানাল্লাহ। গিয়ে গই। যাইয়ারে ফৌঁইচ্চে গই তাবুকুত। হালিয়া যুদ্ধ গরিবো। আজিয়া তাম্বু টাম্বু টাকি ফেলিয়ে। টাকিয়েরে এলা প্রস্তুতি লই ফেলিয়ে যুদ্ধর লাই। হালিয়া যুদ্ধ শুরু অই গেল। যুদ্ধ গইত্তে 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 কিতাবত লেখেদ্দে, বরাবর 3 দিন 3 রাইত অনবরত যুদ্ধ চইল্যে। 3 দিন 3 রাইত, 3 দিন 3 রাইত যুদ্ধর ফরেও মুসলমান অলর তাম্বুত্তুন বলে আতিক্কা যুদ্ধ বিজয়ীর স্লোগান আই গিয়ে দে, নারায়ে তাকবীর, নারায়ে রিসালতর। বড় গরি হও সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উলামায়ে আহলে সুন্নাত জিন্দাবাদ, হায়াতুন নবী জিন্দাবাদ। যুদ্ধ বিজয়ীর স্লোগান মুসলমানর তাম্বুত্তুন আই গিয়ে। ইবা এত্তের স্লোগান। আজিয়া সুন্নি অলে নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান দেদ্দে, ইবা এত্তের, আজিয়া নুয়া ন। কিন্তু ওয়াহাবি অলর মুলই উগ্গা, ইবার নাম বলে হাফিজুর রহমান কুয়াকাটা। ইবা হদ্দে মেট্টেলিয়ে, এগুলি ফালতু স্লোগান। এগুলি ফালতু স্লোগান। মেট্টেলিয়ে হদ্দে মেট্টেলিয়ে। কুয়া হাডা মানি মেডি মেডি হাডা আরি। আঁরা ফুছার লই দে ওয়া হ কুয়া হাডিবি। মেট্টেলিয়ে। মেট্টেলিয়ে হদ্দে, এগুলি ফালতু স্লোগান। আবার রসুলর নূরর ওয়াইজ গরে। ইন হডিল্যা বান্দজ্জে গরে, হনো হিসাব কিতাব নাই। তিয়ার শাক, তিয়ার ডেডা। ধরি ন ফারিবে। ইন না। এই স্লোগানর বলে মুসলমান বলিয়ান, বড় গরি হও সুবহানাল্লাহ। যুদ্ধ বিজয়ীর স্লোগান, তার মানে রসুলে পাক জীবনে হনো যুদ্ধত ফরাজয় ন গরে। এহন যুদ্ধ বিজয় অনর ফরে আল্লার নবী হদ্দে, সাহাবা, আঁরা এত্তুন যাইতাম ন, আঁরা এডে থাকি যাইয়ুম এক সপ্তাহ। কিল্লে? হদ্দে হনো মিক্কাত্তুন চোরা হামলা গরিবো তারা, চোরা কুত্তা মারিবো। এতাল্লাই আঁরা এক সপ্তাহ থাইক্কুম, থাকিয়েরে এডে মন্ত্রিত্ব হারে দিয়ুম, মিনিস্ট্রি হারে দিয়ুম, প্রেসিডেন্টগিরি হারে দিয়ুম, ডিসি হারে বানাইয়ুম, টিএনও হারে বানাইয়ুম, চেয়ারম্যান হারে বানাইয়ুম, মেম্বার হারে বানাইয়ুম, বেগ্গিন আঁই নবী সমাধা গরি দিয়েরে, ক্ষমতা তা তবুকর ক্ষমতা মুসলমানরে অর্পণ গরি দিয়েরে, তারফরে মদিনা শরীফ যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। এলা এক সপ্তাহ ফরে মদিনা শরীফত রওয়ানা গইজ্জে। তে আস্তে আস্তে মাঝখানে মদিনা শরীফর উগ্গা বর্ডার আছে না নাই? বর্ডারর ভিতরে যেত্তে ঢুইক্কে, মুসলমান অলে, যুদ্ধ বিজয়ী সাহাবা অলে এমন সুন্দর স্লোগান দেদ্দে, নারায়ে তাকবীর, নারায়ে রিসালত দিয়েরে আল্লার মাহবুবর শান বয়ান গরের, আল্লার মাহবুব আগদি আছে, শান বয়ান গরের। এই নারায়ে তাকবীরর স্লোগানে মদিনা শরীফর আকাশ বাতাস মুখরি উইট্টে। ওরে মেইফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বাইর অই গিয়ে গই। বেগ্গুন বলে, বেগ্গুন ফাত্তরর উঅর ধরি ধরি বইয়েরে মহিলা অলে আল্লার মাহবুবর নুরানি চেহারা আনোয়ার চার। বড় গরি হও, সুবহানাল্লাহ। যেত্তে মদিনা শরীফর হাছা হাছা গিয়ে, ওই যারা বউর মহব্বতত ফরি যাই ন ফারে, টিয়ার মহব্বতত ফরি যাই ন ফারে, হাজুরর মহব্বতত ফরি যাইন ন ফারে, ইতারার হইলজা ধরি গেইয়ে গই। হায়রে কি গইল্লাম দে, কি গইল্লাম দে। সামাইন্য দুনিয়ার মহব্বত, বউর মহব্বতত ফরি কেনে আমার দুনো জাহানর নবীরে ফিছ দি ফেলাইলাম। দুনিয়ার টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দি ফেলাইলাম। দুনিয়ার হাজুরর মহব্বতত ফরি কেনে নবীরে ফিছ দি ফেলাইলাম। এন হইয়েরে তারা বলে গুজরি হাঁদি উঠি, কি গইল্লাম, কি গইল্লাম। বিছি ন লাইবা হডে, মাঝে মধ্যে বিচ্ছো না কেনে? সব সময় বিছিলে তো ঠান্ডা অই যাইয়ুম। তো সাহাবি বলে, তারা রশি হতিক্কিন লই, রশি, ঘরর মধ্যে রশি আছে দে, উট বাঁধে দে রশি লই মসজিদে নববীর ভিতরে যাই, ফিলার লই নিজর আতরে বাঁধি ফেলাইল, নিজর ঠেং নিজে বাঁধি ফেলাইল, নিজর শরীলরে ফেঁসি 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 মসজিদে নববীর ফিলার লই বাঁধি ফেলাইল। সাহাবা অল মসজিদত গিয়ে দে নামাজ ফইত্তো, নবী ফরদি আইবো দে জমাতর টাইমত। নবী অনেক সময় সুন্নত হুজরা শরীফত ফরি ফেলায়। তে সাহাবা অল আইস্যে, দেখের দে এডে হদুগুন এডিলে বাঁধা। তে হদ্দে, আইচ্ছা ভাই, আঁরা গেইলাম বুঝি তোঁয়ারারে ফেলাইয়েরে তাবুকত, এই সমত কাফের অলে আনিয়েরে তোঁয়ারারে এডে বাঁধি আইজ্জে দে না? হদ্দে না, ন, বাঁধি ন রে। তো কি অইয়্যে হঅ? হদ্দে ভাইজান, শরম লাগের হইতাম। ভাইরে, এক কথা অইয়্যে দে, আঁরা নবীরে ফিছ দি ফেলাই দুনিয়ার মহব্বতত ফরিয়েরে। এহন আঁরা চিন্তা গরি চাইদ্দে, আঁরাত্তে কেন ইমানও নাই ফাল্লাত। কারণ নবীরে ফিছ দিলে তো ইমান যায়গই। এতাল্লাই আঁরা তওবা গরিবার নিয়তে এভাবে মসজিদে নববীর ফিলারর লই আসামি বনি রই দে। যদি আল্লার নবী মাফ গরি ন দে, এই বাঁধার মধ্যে জান দি ফেলাইয়ুম দে, কিল্লাই তওবার নিয়তে জান দি ফেলাইয়ুম দে, নবী মাফ গরি ন দিলে। এতাল্লাই এডিল্লা গরি বাঁধি যাই দি, বড় গরি হঅ, সুবহানাল্লাহ। এক্কানা ইমানদার হারে হয় খেয়াল গইত্তেন হইদ্দি। সাহাবা অলত্তে শরম আইস্যে। যাইয়েরে কয়েকজনে যাই হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা তো হনো যুদ্ধত ফরাজয় ন গরি, অনর উসিলায় যে হনো মিক্কা আঁরা বিজয় লাভ গইজ্জি। কিন্তু আঁরার হদুগুন ভাই বলে যুদ্ধত যাই ন ফারে, লজ্জা শরমে তারা নিজরে নিজে জোর আসামি বানাই মসজিদে নববীর ফিলারর লই লটকি রইয়ে দে, আঁরার চোখ ভাঙ্গি ভাঙ্গি ফরের। ইয়া রাসূলুল্লাহ, দয়া গরি অনে এক্কিনি মাফ গরি দিত ফারিবেন নি? এন হইতে বলে রসুলর চেহারা লাল অই গিয়ে গই। টপকি টপকি ঘামর ফোঁড়া ফরের নবীর চেহারা মোবারকত্তুন। ডাক দি হদ্দে, সাহাবা, দ্বিতীয়বার সুপারিশ ন গইজ্জো, একবার গইজ্জো দে, দ্বিতীয়বার সুপারিশ ন গইজ্জো। তোঁয়ারা ন চিনো ইউন হন, ইউনরে তোঁয়ারা চিনো দে উদ্দি, আর আঁই রসুলে ভিতরদিও চিনি। তোঁয়ারা উদ্দি দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, নামাজওয়ালা চিনো দে, ইবা কি ইমানওয়ালা অইলে ন অয়, ইয়ান আঁই নবী ভিতরদি চিনি, সুবহানাল্লাহ হঅ। নবী ভিতরর খবর জানে না জানে? ইবা ঘুম যাদ্দে না? ইবা আইস্যে পর্যন্ত ঘুম যাদ্দে। কি হইল? এক কাপ চা খাবাই দিও ভালা গরি। ওবা। ইনশাআল্লাহ, আঁর গলা সুন্দর ন থাইলেও, আঁই আঁর ওয়াজর মধ্যে মানুষ যুত্ত ন দেই। হ্যাঁ। আঁরা জুরিলি মনে আঁই দুর্বল অই যাইয়ুম, হইয়ুম দে আগত্তুন বরবাদ গেইয়ে ফেলার, মাইনষে ওয়াজ ন হুনের। কারণ আঁই তো আঁর নবীরে অন্তরত জাগা দিয়েরে রই। ওয়াজ নসিহত বেশ গইজ্জুম, হম গইজ্জুম, ইন আঁল্লাই বড় হতা ন। আঁই দুয়া ভাত হনো মতে লেজারে ফেজারে খাইত ফারি, ফরিশ্রম গরি তো আঁই। সালাতুন ইয়া আল্লার নবী হদ্দে, এই সাহাবা, এগুন হত্তর মুনাফেক, এগুন তোঁয়ারা ন চিনো, আঁই চিনি দে। তোঁয়ারা চিনো দে উদ্দি, আঁই চিনি দে ভিতরদি। অমুকর ফোয়া অমুক, ফল্লার ফোয়া ফল্লা। ইতারা আঁরে হইল দে, ও রসুল, কলমা ফরির দিন, হল্লা ইবা তলোয়ারর তলে দি রাখির দে। যে কোনো সময় টুকরো অই গেলে নবীরে আবিত্তি থাইকতো ন। এডিল্লা হইয়েরে তারা কলমা ফইজ্জিল এবং আঁর হাছে তারা ওয়াইজ গইজ্জিল। الإسلام گردن نهادن به طاعت। ইসলাম হয় দে রসুল, গর্দানা ঝুকাই দন নবীর প্রেমত। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া এইল্লা হইয়েরে কলমা ফরি, ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরিয়েরে আঁরে ফিছ দি ফেলাইয়ে, বাইশাজার তলোয়ারর তলে আঁরে ঠেলি দিয়ে, ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফরিয়েরে আঁরে বাইশাজার তলোয়ারর তলে ঠেলি দিয়ে, ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরিয়েরে আঁরে বাইশাজার তলোয়ারর তলে ঠেলি দিয়ে। হুজুরর নাম হই ফেলে দেখবে বাফর নাম সহ। সাহাবা অকলে তো তারারে মুখ চিনি চিনি দে, কিন্তু রসুলে পাকে তারার নামও হই ফেলার, তারার বাফর নামও হই ফেলার। সুবহানাল্লাহ হঅ না। নবী শাহেদ, إنا أرسلناك شاهدا ومبشرا ونذيرا। নবী শাহেদ, হনে কিত্তা লাইগ্গুন, ন গইত্তা লাইগ্গুন, বেগ্গিন আঁর নবী দেখের না ন দেখের? জানে না ন জানে? এই ইমান ইয়ান থাকিলে সব সময় ভক্তি, শ্রদ্ধা, মহব্বত, ভালোবাসা রাখিবেন। সাইদে বলে, আঁই তারারে মাফ গইত্তাম ন কোনোদিন। কস্মিন কালেও তারারে মাফ গইত্তাম ন। সাহাবা, আঁর কাছে সুপারিশ ন গইজ্জো, আঁই তারার কঠিন গুসা, তারারে মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লাহর পক্ষত্তুন হনো কোরআন শরীফর আয়াত নাজিল অয়, এই সময় দেখা যাইবো তারারে মাফ গইজ্জুম না ন গইজ্জুম, কিন্তু এই পর্যন্ত তারারে মাফ গইত্তাম ন। নবী গুসা। সাহাবা অকলে হয় দে, ও ভাই, তোরারে আঁরা ন চিনি দি, তোরারে নবী ভালা গরি চিনে। অমুক, তোরার লাই সুপারিশ গইত্তাম যাইয়েরে আতিক্কে যে গুসা নবীত্তু উইট্টে, আঁরে জ্বালাই ফেলাইতো, জালালিয়ত থাকি নবীত্তে, এতাইন গুসা তোরার উঅরে। তোরা যে খারাপ মানুষ, তোরারে তো আঁরা উদ্দিন চিনি, তোরারে নামাজি দেখি, দাড়ি দেখি, ঢিলা দেখি, নুয়াল দেখি, পাঞ্জাবি দেখি, আঁরা খুশি অই গিয়ে দি। ভিতরে ভেজাল, ভিতরে কি? ভেজাল। এই ভেজাইল্লা ইনরে এক্কা চিননর নাম ইমান। ভেজাইল্লা ন চিনি দিতে ইমানও নাই, ভেজাল ন চিনি দে। ইমান তাইলে তো ভেজাল চিনি ফেলিবো, ঠিক না বেঠিক? এই খেয়াল রাখো। তখন বলে, তোরারে মাফ গইত্তো ন জুরা ভাই, আঁরা তোরার লাই সুপারিশ গইত্তাম ন, তোরার চিন্তা তোরা গর গই, কি গরিবি? তখন ইতারা আত খোয়াই ফেলাইল, ঠেং খোয়াই ফেলাইল, রশি বেগ্গিন খোয়াই ফেলাইল, খোয়াইয়েরে আবার ঘরত গেইয়ে গই, যাইয়েরে বলে বিবিরে বাক গরি দড়ি মত্তন রশি দি বাঁধিয়েরে, এসারে এসারে আনিয়েরে, মসজিদে নববীর সামনে কুড়া উগ্গা গাড়িয়েরে, বিবিরে বাঁধিয়ে জি। তার মানে তুই বিবির হারনে আঁই আঁর দুনু জাহানর নবীরে ফিছ দি ফেলাই দি, হাজুর অলায় হাজুর বেগ্গুন আনি ঢালাই দিজ্জি, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঢালাইয়েরে, আবার অদে বাঁধি ফেলাইয়ে। তার মানে আঁরা রসুলরে রাজি গরিবাল্লাই প্রয়োজনে জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। হঅ, নবীরে রাজি গরিবাল্লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। সুবহানাল্লাহ হঅ না কেনে? তে কোরআন শরীফর আয়াত হইয়ুম। হুজুর মসজিদত আইস্যি। আইয়েরে ডানে বামে ন চার, মালটাল আছে দে কেউ ন চার। হুজুর বলে ডাইরেক্ট মেহরাবত গেইয়ে গই। যাইয়েরে নামাজ ফরাই দি, আল্লাহু আকবার। নামাজ ফরাই রসুল আবার যার গই। সাহাবা অল ডরে গির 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 গরের, আরে, এতাইন গুসা উইট্টে দে আঁর নবীত্তে। তখন সিদ্দিক আকবর বলে সামনে থিয়াই গিয়ে। তিয়ার হদে, ইয়া রাসূলুল্লাহ, এক্কানা কিছু ফরিয়াদ গরিত ফাইজ্জুম না? হতে কি না দবি বেত্তে। হদে সিদ্দিক, কি ফরিয়াদ গরিবা গরি ফেলো চাই। হদ্দে হুজুর, ইতারা দোষ গইজ্জে দে ঠিক আছে, ইতারা ভুল গইজ্জে, ইতারা দোষ গইজ্জে, কিন্তু এতাল্লাই তওবার নিয়তে জানও লই আইস্যি, মালও লই আইস্যি। ইয়া রাসূলুল্লাহ, আল্লায় আল্লার কোরআন শরীফর মইধ্যে হইয়ে দে, হদ্দে, ولو أنهم إذ ظلموا أنفسهم جاءوك। ও বন্দারে, গুনাহ গইত্যে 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 ফাআর বরাবর গরি ফেলাইলে, এই গুনাহ মাফ গরিবল্লাই তোঁয়ারা আঁর নবীর কদমত যও। আঁর নবী? তে ও রসুল, ইতারা তে ইয়া অনর কদমত চলি আইস্যি, জানও লই আইস্যি, মালও লই আইস্যি। তে ইয়া রাসূলুল্লাহ, অনে যদি মাফ ন গরন, আর উগ্গা নবী নাই দে মাফ গরিবল্লাই, আর অনে মাফ ন গইল্লে খোদায় মাফ গইত্তো ন। খোদার শর্ত অইলদে, বন্ধু রাজি থাকিলে আঁই রাজি, বন্ধু যার উঅর নারাজ, আঁইও তার উঅর। এ হতা হনদিন ওয়াবি অলে জীবনত হইয়ে না? খালি নামাজ ফরো, রোজা রাখো, খইস্যা গরি ঢিলা গলাই দিও। রসুল নারাজ অইলে খোদা নারাজ। যতক্ষণ নবী রাজি ন, এতক্ষণ খোদা রাজি ন। কোরআন শরীফর আয়াত। ওয়া ফারুকী সাব, ওয়া আলেম অল হঅ না। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। বন্ধু রাজি অইলে আঁই রাজি অই দে, বন্ধু নারাজ থাকিলে উম্মতর উঅর, বন্দার উঅর আঁইও নারাজ। তো রসুল, অনর হাছে আইস্যি, অনে এক্কিনি তারারে ক্ষমা গরি দিয়ন না। তে আঁর নবী হদ্দে, আবু বকর, মাল আইন্যি দে এতাল্লাই, মালর লোভ লাগাইতে লাইগ্যো দে আঁরে। আঁই মাল লইয়েরে যদি তারারে আজিয়া মাফ গরি দি, কিয়ামত ফইয্যন্ত ইতিহাসর ফাতা হালা অই যাইবো গই। রসুল হয় দে ইবা ইয়ো মাল ফাইলে খুশি অই যায়, এন হইবো। আঁই তো মালর লুভি ন, মাল দিয়েরে কিল্লা রাজি অইতাম? সাহাবা খেয়াল গইজ্জো, আঁই যদি এহন আল্লারে হই, আল্লারে, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দও, আল্লাহ জবলে রহমতরে, জবলে নূররে, জবলে সুররে, সাফা মারওয়া ফাআররে, নয় নয় আল্লারে, মক্কা শরীফ, মদিনা শরীফ ফাআর বেগ্গুনরে তুই সোনার ফাআর গরি দিতে হইদ্দে, আঁর খোদায় বলে স্বর্ণত ফরিণত গরিবো। কিল্লা জানো নি? এহন ইয়ানর বাস্তব প্রমাণ। নবী স্বর্ণ ন চায়, কিন্তু নবীর স্বর্ণর হতা গালদি হইয়ে কা, আল্লাহ এত বেশি স্বর্ণ দিয়ে দে, মদিনা শরীফত্তুন যিন ফাআর উজা যাতে, দুনুডদি দেখিলাম দে, প্রায় 40 কিলোমিটার ঘিরি ফেলাই দে সৌদি সরকারে, এডে ফতর বলে বেগ্গিন স্বর্ণ ছাড়া কিছু নাই। সুবহানাল্লাহ। ও যিন ফাআর আছে, যিন ফাআর। এডে গাড়ি অন অন চলে, স্টার্ট বন্ধ গরি দিলি। জিনর ফাআর, এডে গেইলে ব্যাপারে। 40 কিলোমিটার জমিনর তলে বেগ্গিন স্বর্ণ। সৌদি অল গুজরি গুজরি হাঁদের দে, খুশি ন অয়। হদ্দে কিয়ামতর আলামত। এই স্বর্ণ যদি তুলি ফেলায়, এই স্বর্ণ যদি ফাই ফেলায়, তইলে কিয়ামত অইবো দে নিশ্চিত। সৌদি অল হাঁদের দে সোনা ফাইয়েরে খুশি ন অয়। আইয়ুম কি হইতাম চাই? আবু বকর, আঁই মাফ গইত্তাম ন, আঁই স্বর্ণর উঅর রাজি থাইকতাম ন। আঁই যদি এহন আত টানি, আল্লাহ স্বর্ণর ফাআর গরি দও, আঁর খোদায় স্বর্ণর ফাআর গরিবো। এতাল্লাই সরকার আলা হযরতে এত সুন্দর ভাবে হদ্দে, اور جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے اولیٰ۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل সবসে আল্লাহু আকবর। অনরা যেভাবে আঁর নবীরে সুন্দর গরি মায়া গরি ডাকো, এরইল্লা এই মাদ্রাসা ইয়ানর সামনে আল্লাহ যদি এই মাদ্রাসারে ক্লাস 5 বা দাখিল পর্যন্ত উন্নতি গরে, এই মাদ্রাসার সামনে এই মাঠত ইয়ারে ফলো হইবো দে, ফলো হইবো দে কি? সবসে আওলা ওয়ালা হামারা নবী, সবসে বালা ওয়ালা। 1 কোটি টিয়া দিলে ওয়াবির গালদি বাইর গরিত ফারিবা না? হঅ। যেতিক্কিন ওয়াবি মাদ্রাসা আছে, হনো আনন্দ দিকে সোনার বাংলা হঅর, কিন্তু সোনার বাংলা কিল্লা হঅর দে? ইবা জাতীয় সঙ্গীত, ইবা ন হইলে টিএনইউ টিয়া ফাড়ি ফেলাইবো বুলি হইয়ে। টিএনইউ হয় দে কওমি হঅ, ওয়াবি হঅ, বেগ্গুনে ফরিবি, নইলে টিয়া বেড়া বেড়া মাইজ্জুম। এতাল্লাই অনে জিরি যাইলেও ফরার দে দেবে, জমিরিয়াত যাইলেও ফরার, আটাজারি গেলেও ফরার, বাতুয়া গেলেও ফরার, সাইজ্জা গেলেও ফরার। হুনো, আমার সোনার বাংলা আমি তোমায়, হ্যাঁ, কিন্তু সোনার মদিনা গালদি বাইর নঅর। অথচ আঁরার আলা হজরতে এত সুন্দর গরি লিখ্যে দে, আর সোনার বাংলা ইবা লিখ্যে দে অনর রবীন্দ্রনাথ ঠাকুর। যদি বা আঁরার জাতীয় সঙ্গীত, এই সব আঁরা সুন্নি অলে ইয়ান হই, ইয়ান আঁর দেশর প্রেম, আঁর দেশর ভালাবাসা, ইয়ান আঁরা হই, আঁরা ইবাও ফরি, আবার সোনার মদিনা ফরি। ওয়াবি অলে সোনার বাংলা ফরে, কিন্তু সোনার মদিনা, তো অনরা চিন্তা গরি চঅ না, ইমানদার হডে আছে? কি সুন্দর কথা। সবসে আওলা ওয়ালা হামারা নবী, সবসে বালা ওয়ালা হামারা নবী। নবীরে যারা বালা হইত ন ফারের দে, ইতারার গালদি খোদা এন ভাবে সিল মোহর দিয়ে দে, ইতার মা বাপ মরিলেও বালা হইত ন ফারে। ফারে না রে ও? আঁরার এডে মানুষ উগ্গা মরিলে, ও এই মানুষ কেন আছিল? পুরা আটাশটা জন হঅর। ইউনু কেন আধা আধা ওয়াবি কি হল? না, ওয়াবি না ভাই। সুন্নি না ওরা? ওই মানুষ কেন আছিল? ইয়ান হনো ঢং মস্কারি ন। ইয়ান আল্লাহ রসুলে হদ্দে, উযকুরু মাহাসিনা মাউতাকুম। তোঁয়ারার উগ্গা ভাই মরি গেলে, তোঁয়ারা ইবারে ভালা বুলি হঅ বেগ্গুনে। নবী শিখাই দেদ্দে, আবু দাউদ শরীফর হাদিস। তোঁয়ারা ইবারে ভালা বুলি হঅ। আঁরা যেত্তে বলে ভালা হইয়ুম, আল্লাহ বলে হদ্দে ফেরেশতা দেইক্কন না, তারার ভাই ইবা ভালা হদ্দুর আছিল দে অয়, তারা মোজার ফাইজ্জা অলে জানে, খারাপ হদ্দুর আছিল ইয়ানো জানে। কিন্তু আজিয়া কেউ খারাপ ন হর, বেগ্গুনে ভালা হর। যা, আঁর বন্দার জবান ইয়ান আঁই খোদার কুদরতর কলম অই গেইয়ে বুলি হঅ গই যা। আঁই ভালা লেখি দিলাম। আঁই কি লেখি দিলাম? তে আঁরা যদি অনরে ভালা হই, ফারুক সাবরে ভালা হই, আঁই মরিলেও অনরা ভালা ন হইবা না? ওয়াবি অলে হইত ফারে না? ইতারা হয়, ওই মানুষ কেন আছিল? হয় দে ইবা সিএনজির ড্রাইভার আছিল। হত ঢং মস্কারি দেইক্কো নে? ওই মানুষ কেন আছিল? হয় দে ইবা যেন আছিল, এন আছিল, মরণর আগে যেতা আছিল। ইন আল্লাহ রসুলর হাদিসর লয় বেয়াদবি গইজ্জে না ন গরে? তে আল্লাহ রসুলর হাদিসর লয় বেয়াদবি গইল্লে, ইতা কি ইমানদার থাইত ফারিবো না? তহন রাখন দে, তো বিয়া গরিবার সমত, এডে যাইয়েরে ইতারার মাইয়াফুয়া তোয়াই ফেডাই লই আইস্যে দে, এডে মোজাহের ফারা ন ফাইলে 10-12 ন ফাইবো না, ও ইনুর মাইয়াফুয়া ঘরে ঘরে আনি বিয়া গরন, ইনুর মাইয়াফুয়া বিয়া দন, ইনুর ইদ্দে চামড়া, ফিতরার জকাত দন, কোরবানির চামড়া দন। মনে গইল্লে দে, তুঁই ইতার হাতত বন্দুক রাখি, আঁর নবীর সিনা বেড়াই গুলি গইল্লে দে তুঁই। রসুলর হাদিস। এতাল্লাই আঁর নবীরে ভালাবাসইন্না অল ইমানদার। এতাল্লাই আঁরা সব সময় আঁরার ফোয়া বুড়ো বেগ্গুনে সুন্নি মাদ্রাসা যেতিক্কিন আছে, বেগ্গুনর ফোয়া অলে এই জাগাত থিয়াইয়েরে হইবো দে, সবসে আওলা আলা, সবসে বা ارے ملک کونین میں انبیاء تاجدار، تاج۔ تاجداروں کا آقا ہم، سب سے۔ ইন এতক্ষণ ফইজ্জুন দে কি অইয়ে হইত ফারো না? উত্তম এবাদত অইবো লগত, উত্তম এবাদত। ذكر الأنبياء عبادة, নবী অলর জিকির গইল্লে ইয়ান এবাদত। وذكر الصالحين كفارة, অলি আল্লাহর জিকির গইল্লে, খাজা সাবর তারিফ গইল্লে, বড়পীর সাবর তারিফ গইল্লে, আল্লামা তৈয়ব শাহ হুজুরর তারিফ গইল্লে, শেরে বাংলা হুজুরর তারিফ গইল্লে, তহন গুনাহ বলে or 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 ঝরি যায় দে, সাবান দি গোসল গইল্লে যেডিল্লে গুনাহ ঝরি যায়, এডিল্লে গুনাহ শরীরত্তু ঝরি যায় গই। অবি অলে হনোদিন নবীর তারিফ গরন, অলির তারিফ গরন, ইন দেইক্কন না? খালি নামাজ ফরো, রোজা রাখো। বদমাশি গরো দে ইয়ান হইফেইল না। হেফজখানায়, হেফজখানায় বদমাশি গরো দে হত্তি দিন, মাইয়াফোয়া মরতফোয়ায় ঝাঁডা দি বাইজ্জে দে, লজ্জা শরম নাই দে, ইয়ান হইফেইল না বলে নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি বদমাশি গরো। এক্কান সুন্নি মাদ্রাসাত্তুন এডিল্লে বেইজ্জতি হনো হতা উইন্নো না? ফত্যেক দিন কওমি মাদ্রাসাত্তুন এই হুজুরে বদমাশি গইজ্জে, হুজুরে বদমাশি গইজ্জে। আঁরার হাটহাজারীর এসপি হদ্দে, আচ্ছা হুজুর, আমাকে একটু বলেন, আপনাদের কওমি মাদ্রাসায় কেন এত এত খাসরা ঘটনাগুলি ঘটে? আমাকে একটু বলতে পারবেন? আমি তো আলিয়া মাদ্রাসা, সুন্নি মাদ্রাসা এগুলিতে পাই না। হদ্দে স্যার, আপনাকে সত্য কথা বলবো? হদ্দে বলেন। হদ্দে স্যার, আপনারা যেটা করেন করেন, এটা আমাদের পুরনো অভ্যেস। ওস্তাদ হদ্দে ইয়ান বলে পুরনো অভ্যেস। তার মানে ইতারার ওস্তাদ অলে এত গইজ্জে, হতা অইলদে মিডিয়ার যুগ দে, এখন ধরা খাই যাবে, এত ধরা ন খায়। এত বদমাশর গুষ্টি বদমাশি। সালাতুন ইয়া আইয়ুন কি হইর? সাহাবার ইমান হারে হয়? তহন বলে, এই, আঁর নবী নারাজ, ঘরত গলর গই। এন টাইমত বলে, এই মসজিদর ভিতর বাঁধা রইয়ে দে ইনে হাঁদি হাঁদি হদ্দে খুদা রে, আঁরা আর হড়ে যাইয়ুম হ, নবী তো আর উগ্গুয়া নাই, উগ্গুয়া নবী আছে দে, যিবা যেত্তে নারাজ অইয়ে, আল্লাহ আঁরাত্তে গরিবার কিছু নাই, আল্লাহ জানও দি ফেলাইতাম চাইর, মালও দি ফেলাইতাম চাইর, তোঁয়ার নবীর প্রেমত, তোঁয়ার নবীরে রাজি গরি ন ফারির দে। ও খুদা, তোঁয়ার নবী নারাজ তাইলে তো তুঁইও নারাজ থাকিবা। আল্লাহ তাআলা তোঁয়ার কাছে ফরিয়াদ গরির দে, এক্কানা তোঁয়ার নবীরে তুঁই লামাকানত আইয়েরে আঁরারে রাজি গরি দিও। আতিক্কে বলে আল্লাহ হদ্দে জিবরিল, ইন গুনাহগার অইলেও হইত যাইন্নি, হইত যাইন্নি, হইত যাইন্নি। যদি হইতো, নবী ছোড, অ খোদা তুঁই বড়, তুঁই স্রষ্টা, নবী সৃষ্টি, এতক্কান ইতিহাস ন হয়। ইন যদি হইতো, আল্লাহ জীবনেও রাজি ন অইতো। যে ওইয়ান হইয়ে দে আল্লাহ, তুঁই এক্কেনে তোঁয়ার নবীরে রাজি গরি দিও। এ হতা হনর দেরি নাই। আল্লাহ বলে হদ্দে জিবরিল দুঁর দে। এবেলা যাইয়েরে আঁর বন্ধুরে এক্কানা হই দে, কোরআন শরীফর আয়াত লই যা। বন্ধুর সামনে যাই জিবরিলে হদ্দে, خذ من أموالهم صدقة। ইয়া রাসূলুল্লাহ, এ মাল হতিন আনিয়েরে ঠেলাই দিজ্জি দে, এইন অনরে কবুল গরি লইতে হদ্দে, অনর লাই ন, আল্লাহর নবী তে সদকা ন খায়, এইনরে ইসলামী ট্রেজারির লাই অনরে কবুল গইত্তো হদ্দে। خذ من أموالهم صدقة, সাদাকাতা, এই সূরা তওবার মধ্যে, ওবা, সূরা তওবাত আছে না নাই? আবু সাব, আছে না? خذ من أموالهم صدقة। ও বন্ধু, মাল ইন অনে সদকা হিসাবে কবুল গরো। কবুল গরনর ফরে কি হাম গরিবা জানো নি? ইতারা তোঁয়ারে ফিছ দিয়ো না বন্ধু, ইতারার ইমান গেইয়ে গই, ইমান নাই, ইতারাত্তে ইমান নাই। অনে আমাল্লিন কবুল গরি, তারারে কিরিবেন জানন নি? تطهرهم وتزكيهم بها। তারারে বাআদ্দি ফাক গরি দঅ, ভিতরে ফাক গরি দঅ, বাআদ্দি তারারে গোসল গরাই দঅ, বাআদ্দি তারারে উজু বানাই দঅ। ইয়ার ফরে বন্ধু, নতুন গরি কলমা ফরিয়েরে তারার সিনার ভিতরে, কলবর ভিতরে কলমা ঢুকাই দঅ। ওবা, নবীরে ফিছ দিলে ইমান যায়গই নে থাকে? ইমান যায়গই নে? এসে কোরআন শরীফে হদ্দে, ও বন্ধু, তারার ভিতরে ফাক গরি দঅ, তার মানে নতুন গরি কলমা ফরাই দঅ। সুবহানাল্লাহ। تطهرهم وتزكيهم بها। আজমিরির মরজা বলে মালর ইক্কে। হদে মকত আল্লাহ কলমা ন ফরাইবে বন্ধু, মাল লইয়েরে কলমা ফরাইবে দে। সুবহানাল্লাহ। তহন হুজুর বলে বাড়ি গরতো। হদে ওবা, আল্লাহর কোরআন শরীফ আইস্যে, ওই মসজিদে নববীর ভিতর বাঁধা রইয়ে দে মানুষ ইক্কা লই আইয়ো। আইন্নি। ওবা, তোঁয়ারা গোসল গরি ফেলো। তোঁয়ারা উজু বানাই ফেলো ওবা। এলা তোঁয়ারা ওবা, আঁর সামনে আইয়েরে দুজান বইয়ো। বইয়েরে নুরুন নবী কলমা ফরাই দের। কলমা ফরাই দেওনর ফরে মোনাজাত গরি দিল। ওবা, তোঁয়ারা খুশি অইয়ো না? হুজুর, বড় বেশি খুশি অই। ইমান ফেরত ফাইয়ো না? হুজুর, ইমান ফেরত ফাই। তই তোঁয়ারা এহন কি? হদে হুজুর, আঁরা এহন মুসলমান ন। হদে, হদে আঁরা ওয়ার সাহাবা ক্যা, আঁরা নবী চাইয়েরে কলমা ফইজ্জি। নবী চাই চাই কলমা ফইল্লে, ইন মুসলমান ন, ইন সাহাবা, সাহাবা, দরজা বউত উঅরে, সুবহানাল্লাহ। আচ্ছা, ঠিক আছে, সাহাবা অইয়ে, ভালা অইয়ে, এলা খুশি অইয়ে, যঅ গই, গেইয়ে গই। তারফর দিন হুজুর ঘরত্তুন বারিয়ে, তারাও ঘরত্তুন বারিয়ে। এইলে ফথর মাঝে দেখা অই গিয়ে। দেখা অইয়ে, তারা সালাম দিল। الصلاة والسلام عليك سيدي يا رسول الله। নবীরে সালাম দিল দিয়া। তো নবী হদ্দে, "وعليكم السلام ورحمة الله।" আর লাম্বা সুরা কিছু ন হইল। এদ্দুর রসুল যারগই। সাহাবা অল বেসত থিয়াই রই, উগ্গুয়ারে উগ্গুয়া হদে, "ভাই, কিছু বুইজ্জো নাকি?" হদে, অইন্য সময় নবীরে সালাম দিলি, "وعليكم السلام ورحمة الله وبركاته ونور الله وجهه।" এডিল্লা হইয়েরে বেশিক্ষণ দোয়া গইত্তো। ইয়ার ফরে কৌশল বিনিময় গইত্তো। ও আরামে আছো নি? বউ ফোয়া লই দুয়া ভাত খাও নি? কাফের অলে হনো জ্বালার নি? হনো অসুবিধাত আছো আঁরে হও। এডিল্লা বহুক্ষণ নবী মত বিনিময় গইত্তো, কৌশল বিনিময় গইত্তো। আর আজিয়া দেখিলাম দে ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ হইয়েরে নবী যারগই, কি বুঝিলে হও? আর উগ্গুয়া হদে, বেগ্গিন বুঝি ফেলাই। কি? হদে রসুল আঁরার উঅর নারাজ আছে দে, ইয়ান এহনো নারাজ। খোদায় কোরআন শরীফ ফাটাইয়ে দে, খোদারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। কিন্তু আঁরার ফতি দুঃখ যিয়ান আছিল নবীত্তে, ইয়ান এহনো ফইজ্জন্ত কলবর ভিতরে রই গিয়ে। সুবহানাল্লাহ। ওয়াজ বুঝর না, ন বুঝর? খন্ড খন্ড গরি বুঝর না? মানি আল্লাহরে শরমাইয়ে দে নবী। কোরআন শরীফ নাজিল অইয়ে দে, আঁরারে কলমা ফরাইয়ে দে। কিন্তু ভিতরে দুঃখ যিয়ান আছে, ইয়ান রই গিয়ে। এহন তারা মসজিদে নববীত আবার গলই গই। গলইয়েরে হানে হানে হদ্দে, খোদা, জান মাল বেক্কিন আন্নিলাম দে তোর নবীরে রাজি গরিবাল্লাই। কিন্তু তোর নবীরে আঁরা রাজি গরি ন ফারি। 16 আনা রাজি ন অই। আল্লাহ, তুঁই কোরআন শরীফ নাজিল গইজ্জো দে, তোঁয়ারে শরমাইয়ে দে, নবীর অন্তরত দুঃখ রই গিয়ে। আল্লাহ, এহন নবী যদি অন্তরত দুঃখ লালন ফালন গরে, আঁরা খাই দিয়েরে শান্তি ন ফাইর, চলাফেরা গরি শান্তি ন ফাইর, ঘুম যাইয়েরে শান্তি ন ফাইর, অশান্তির বাজার অইয়ে। বড় গরি হও সুবহানাল্লাহ। আচ্ছা, ও ফরিবারর উগ্গুয়া কর্তা, ইবা যদি গুস্সা অয়, মুরুব্বি যিবা, মনে গরো আজি সাব ফরিবারর মুরুব্বি, ইবা গুস্সা অইলে, ইবার বউ ফোয়ায় ঘরর মাঝে শান্তি ফাইবো না? রসুল গুস্সা অইলে নবীর ফরিবার ইনে শান্তি ফার না? আল্লাহ, তোর কাছে ফরিয়াদ গরির দে, আরেক্কিনি তোর নবীরে আঁরারে 16 আনা রাজি গরি দেছো না। আল্লাহ, তুই এক্কিনি রাজি গরি দেছো না। এইল্লা হইয়েরে বেড়ায় বেড়ায় যেত্তে হাঁদের মসজিদে নববীর ভিতরে, আল্লাহ হদ্দে, জিবরিল, দৌড় দে, আঁর বন্ধুর গুস্সা ফানি গরিবাল্লাই আঁই খোদা ছাড়া আর হনিকার ক্ষমতায় কুলাইতো ন। আঁই এক্কান চিডি লেখি দির, তুই ইয়ান লইয়েরে যা। বিসমিল্লাহির রহমানির রহিম। ওয়াসাল্লি আলাইহি। অ বন্ধু, অনে এক্কিনি তারার উঅর চলোয়ানা রাজি অই যঅ। তারা হাই দিয়েরে শান্তি ন ফার, ঘুম যাইয়েরে শান্তি ন ফার। কিয়া? ইন্না সালাতাকা সাকানুল লাহুম। অনে শান্তি অইলে, অনে রাজি অইলে, তারা বেগ্গুনে ইতমিনানে কলব অইবো, তারা কলবত শান্তি ফাইবো। অনে এক্কিনি চলোয়ানা তারার উঅর রাজি অই যঅ। আঁই খোদায় হইদ্দি বন্ধুরে, বড় গরি হঅ সুবহানাল্লাহ। তখন বলে আবার যেত্তে জিবরিলে আয়াত ইবা লই আইস্যে, তই আল্লার রসুলর গোস্সা ফানি অইয়্যে। তইলে আল্লাহ চিন্তা গরো, নবী গোস্সা অইলে আল্লায় রাজি গরিবাল্লাই সদা সর্বদা চায়। ইবা আল্লার হাছে এইল্লা প্রিয়, বড় গরি হঅ সুবহানাল্লাহ। আঁরা বেগ্গুন রাইতে দিনে চাই দে আল্লারে রাজি গইত্তাম। আল্লায় বলে মাঝে মইধ্যে নবীরে রাজি গইত্তো চায়। যেন বায়তুল মুকাদ্দাসর ফিরি গেইল দে, বারবার 17 বার নমাজ ফরনর ফরেও আল্লার নবী আল্লারে ন হয় দে, আল্লাহ তুই বায়তুল্লাহ শরীফ আঁরে ফেরত দে। তো কি তো আসমান উজু চাইতে বলে বারবার, قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها। তার মানে রসুল যেত্তে বারবার আসমান উজু চার, তখন মসজিদে বনি সুলমার ভিতরে আসরর নামাজ ফরের অথবা জোহরর নামাজ ফরের, চাইর রাকাত নামাজ, দুই রাকাত নামাজ বায়তুল মুকাদ্দাস উজু ফইজ্জে, আর দুই রাকাতল্লাই ডাইরেক্ট বায়তুল্লাহ উজু ফিরি গিয়ে গই। সাহাবা ফিছদি হাজার হাজার। আঁরা যুদি এডিল্লা ইমাম সাব ফিছে ফিরি যাই, মুক্তাদি একটু সীমানা রাখিবো। ফরই হল্লার মাধ্যম না হনো। আর সাহাবার হত আদব, বেগ্গুন ফিরি গিয়ে গই। নামাজর শেষে ফুছার লইল নবীরে, আজি মসজিদ এক্কান, কেবলা দুইয়ান কই, নামাজ এক নিয়ত, কেবলা দুইয়ান কই? হদে সাহাবা, আঁই দুই রাকাত নামাজ ফরনর ফরে ফরে জিবরিল আমিন আইয়েরে হইয়্যে দে, আঁই আঁর বন্ধুরে ফিরি যাইবাল্লাই হইতাম ন। বন্ধুর মর্জি, যিয়ানরে বন্ধু যিয়ান উজু থাকে, কিয়ামত ফইজ্জন্ত ইয়ান কাবা। فلنولينك قبلة ترضاها। ترضاها মানে, অ বন্ধু, যিয়ানর উঅর অনে রাজি থাকো, আঁই খোদা কিয়ামত ফইজ্জন্ত ইয়ানর উঅর রাজি। অনে যিয়ানর উঅর রাজি থাকো, কিয়ামত ফইজ্জন্ত আঁই ইয়ানর উঅর। আচ্ছা, কোরআন শরীফ ইন ন ফরে দুশমন রসুল অলে? ইনকে আঁই আঁর পকেটত গরি রাঙ্গুনিয়াত্তুন আনি দি নে? ফরিবার ন থাইলে ওয়াইন্য গইজ্জুম দে। কিন্তু হক কথা আঁই হইয়্যুম দে ইনশাআল্লাহ তাবারক ওয়া তাআলা। 1 মিনিটর লাই চিন্তা গইত্তাম ন, হক কথা হইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। সাজিম বেগ্গিন কোরআন শরীফর আয়াত না? মাশাআল্লাহ, সেন আইয়ুন, আইয়ুন, আইয়ুন। আইয়ুন। ওয়াকান চেয়ার দও। আঁই একবার হলর ভুতর বই থাকি দে চেয়ারম্যান সাব, নেইলে ন হয়। মাশাআল্লাহ, মাশাআল্লাহ। অনর ওয়াজ হুনিবেল্লাই আইয়্যি। আইয়ুন, আইয়ুন, বইয়ুন দে, বইয়ুন, বইয়ুন, এক্কিনি বইয়ুন। ও, আঁর চেয়ারম্যান সাব হঅর দে, অনর ওয়াজ হুনিবেল্লাই আইস্যি। আঁই গুনাগার ওয়াজ গরি, কিন্তু বেগ্গুনে আঁর ওয়াজে শান্তি ন। বউত অশান্তির বাজার। তই আঁই ইন উজু ন চাই। কেউ আঁরে ভালা হঅ কি ইন উজু আঁই ন চাই। মোর হারাফ হঅ গই ইয়ান দরকার নাই। আঁই হইয়্যুম দে হক কথা, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া, আরো বড় গরি। তইলে এক কি বুঝিলেন? যার উঅর রসুল নারাজ, ইতার উঅর খোদা, হঅ, আবার হঅ, যার উঅর নবী নারাজ, ইতার উঅর খোদা। আচ্ছা, ইয়ান উত্তর আরেক্কান হই। রদিয়ার রব্বে, রদিয়াল ওয়ালিদাইন। সাখাতার রব্বে, সাখাতাল ওয়ালিদাইন। কিতাবত আছে দে হাদিসে পাকত, মা বাপ যার উঅর রাজি, খোদা তার উঅর রাজি, নবীও তার উঅর রাজি। কইলজার টুরা মা বাপ যার উঅর নারাজ, খোদা তার উঅর নারাজ, নবীও তার উঅর নারাজ। ইয়া হড়ে যাইবে? নবীর গান হই দিয়ে বউত জনত্তু হারাফ লাইগ্যে, ইয়া মা বাবার গান হই দিয়ে ইয়া হড়ে যাইবে? ইবা হাদিস শরীফ। যার উঅর মা বাপ নারাজ, ইতার উঅর খোদা নারাজ। যার উঅর মা বাপ রাজি, ইতার উঅর খোদা রাজি। এই হাদিস শরীফ ন? তই শিরিকর ফতোয়া দি দিয়েরে আর হদিন থাইবে? খালি খোদা, খালি খোদা। ওই ওটা গিয়া পাবলিসিটি গরে দে, বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। তৌহিদি জনতা বুঝলি? তার মানে আঁরা খোদা মানি, দুধ রসুলও ন মানি, হাদিসও ন মানি, ওই এজমা কিয়াসও ন মানি, তো খোদা মানি, ইবার নাম তৌহিদি জনতা। তৌহিদি জনতার স্লোগান ন দিবার লাই আঁই ওয়াজ গইজ্জি দে, ইন ক্যাসেটে ক্যাসেটে গোটা দুনিয়া ন যায় নে? তই ইনর খবর অইয়ে না? তৌহিদি জনতা কারে হয় তইলে আজিয়া হই উনো। আবু জেহেল তৌহিদি জনতা, আবু লাহাব তৌহিদি জনতা। না বলে কিয়া? ইতারা কিন্তু খোদা মাইনতো। নবী আইয়নর ফর নবী ন মানে দে কাফের অই গিয়ে দে। ইতারা খোদা মাইন্যে দে ইয়ানর দলিল উনো। আবু জেহেলে কাবা ঘরর দেবাল ধরি হদ্দে, খোদা, আঁই বদরর যুদ্ধত যাইর আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে। আল্লাহ, আঁই সইত্য অইলে তুই আঁরে বিজয়ী দিস, আব্দুল্লাহর বেটা মুহাম্মদ সইত্য অইলে তুই ইবারে বিজয়ী দিস। ইয়া খোদা মাইন্যে না ন মানে? আল্লাহর ঘর ধইজ্যে না ন ধরে? তারফরও নবী মাইন্যে না? এতাল্লাই কাফের। এতাল্লাই তৌহিদি জনতা যিউন নবী আইবার আগে দুনিয়াত্তুন গেইয়ে গই, ইন বেহেস্তত যাইবো। তৌহিদি জনতা ইন হড়ে যাইবো? আবার ডঁর গরি হঅ না। বেহেস্তত যাইবো, ইন বেহেস্তি। নবী ন ফাই দে উগ্গা খোদা মানিয়েরে গেইয়ে গই দে। যেত্তে রেসালত প্রকাশ অইয়ে, নবী ফাইয়্যো, নবী বাদ দিয়েরে যদি খোদা মানো, কাফের। কলমা লা ইলাহা ইল্লাল্লাহ ফইল্লে মুসলমান অইত ফারিবো না? মুহাম্মদ রাসূলুল্লাহ, মুহাম্মদ রাসূলুল্লাহ ফরন ন ফরিবো? তাইলে আঁই এ হতান হইলে গাইল কি দিলাম? আঁই কি, ইন তো চেয়ারম্যান সাব আছে, এক্কান ইউনিয়ন পরিষদর কর্তা, মুরব্বি। আঁই কি মাহফিলত খারা খান কি ফড়া কিনে? তো গাইল কি দিলাম? আরে ইবে গাইল দি, ইবে গাইল দি, যে বেড়ি মারে, বাপরে বাবা। চেয়ারম্যান সাব, অনে বিচার গরন। আঁই হই দে হতা ইন গাবারে বারে লাগে দে, ইবে গাইল দি। শেরে বাংলা হুজুরও গাইল দি বুলি হইতো। ইয়ারে মাথা ফাড়াই দিয়ে। নঈমুদ্দিন আল কাদেরী তো ওয়াজ গরে চন্দনাইশত। তা চেয়ারম্যান সাব তারা আরো বয়স বুড়ো, ফিছে ফিছে ন দুঁইজ্জে না? কিন্তু হ্যাঁ। ইবে যেরিলে হরা গরি হই আর আল্লে তুনু হই। ইবে হতা কুরুর ফুয়া কুর, যেদ্দুর দূর ইবে দূর, আঁর নবী নূরুন আলা নূর। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আল্লামা আবুল কালাম বায়ানী সাহেব! তাইলে অনরা হঅ যে কি সুন্দর হতা। তৌহিদি জনতার স্লোগান এহন দঅন্নান হারাম। যদি কেউ তৌহিদি জনতার স্লোগান দিয়ে দেয়, তাইলে ইন বেগ্গুন নবী বিদ্বেষী। ইন বেগ্গুন কি বিদ্বেষী? এতাল্লাই কোরআনের আলো ঘরে ঘরে জ্বালো হয় দে ইউন নবী বিদ্বেষী। হন ফরিবো দে কোরআন সুন্নর আলো ঘরে ঘরে জ্বালো। মানে কোরআনও মানো, হাদিসও মানো। হতা খেয়াল গইজ্জন? শুধু আল কোরআনের আলো ঘরে ঘরে জ্বালো, ইন ওয়াবি অলর সত ভাই অলরি। বুঝন ফরিবো, হেকমত মন্তেক বুঝন ফরিবো। তে এরিল্লে গরি ওয়াজ গইজ্জি দে, হনো ওয়াবিরে দমাই ন ফারি। ইতারা আইজো ফইজ্জন্ত হদে, বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। ইন হইদে আল্লাহ বউত গোস্সা গিয়ে, আঁর ওয়াজর মাঝে দুই তিনবার 144 জারি গইজ্জে। তা আল্লাহ দেখার, আল্লাহর গজব কইত্তুন আইস্যে। তিন চাইরবার 200-400 পুলিশ ফটিয়ে আঁর ওয়াজ গইত্তো দিতো ন। কি দোষ গইল্লাম? আর যে হনো কেউ যদি প্রতিনিধি অয়, ইবার তাইবার এলাকাত সুন্নি তালিমির পক্ষ হন ফরিবো, ওয়াবি তালিমির পক্ষ হন ফরিবো, প্রতিনিধি অইলে ভাগাভাগি নাই। যেন আঁর চেয়ারম্যান সাবর ইউনিয়নত যদি ওয়াবি থাকে, ইবার দাওয়াত দিলে ইবা ন যাই ফারিবো না? ন যায়? মাশাআল্লাহ। উগ্গা চেয়ারম্যান ফাইলাম দে, ওরে বাপ, কঠিন চেয়ারম্যান। উগ্গা ফাইলাম, উগ্গা ফাইলাম। ন দিও। এই, আঁর চেয়ারম্যান সাবরে সবসময় চেয়ারম্যান বানাইবেন। অনরার মনর মাঝে বল আছে দে, পাক্কা সুন্নি একজন চেয়ারম্যান আঁরার ইউনিয়ন পরিষদর। বেগ্গুনর ইল্লে ন। না, চন্দনাইশ নইলে এজন, অনরা তো রাঙ্গামাটির উরে ন যন। আঁই রাঙ্গামাটির উরে লংগদু, মাইনী, জারাইলতল, বাসাইন্না আদম, মারিশ্যা, এক্কু আঁরা ওয়াজ গরি দি, আল্লাহু আকবার, চন্দনাইশর সুন্নি যদি ন অইতো, আঁরা এডে ওয়াজ গরি মজা ন পাইতাম। চন্দনাইশ্বর রাঙ্গামাটি গুরা সুন্নি ধরি রাইক্কে দে, নইলে ওয়াবি খানি লিখি। চন্দনাইশ্বর সুন্নি গোটা রাঙ্গামাটি জমি দিয়ে দে। শহর ইয়ে। ব্যবসা বাণিজ্য গরতে তারা বড় বড় মার্কেট বেগ্গিন চন্দনাইশ্বর দখলে। হ্যাঁ? চাইর ভাগর তিন ভাগ। তাই তাল্লাই চন্দনাইশ্বর আরেকখান জিনিস গম লাগেদ্দে। ফটিয়াত আহলে সুন্নতর চেয়ারম্যান অইয়ে, কিন্তু ধরি রাইত ন ফারে। অনরা যে আহলে সুন্নতর উগ্গা ভাইস চেয়ারম্যান, আজিয়া দে এত টারান ধরি রাইক্কন, তইলে অনরা দুনিয়া দিয়ো আল্লাহ রাজি গইজ্জন, আখেরাত দিয়ো আল্লাহ রাজি গইজ্জন। যে আঁরা অন্তত পক্ষে আঁরার চন্দনাইশ্বর সংসদত, চন্দনাইশ্বর সংসদ, রাষ্ট্রীয় সংসদ ন, আঁরার উগ্গা ভাইস চেয়ারম্যান আছে। এখন উপজেলার ভারপ্রাপ্ত চেয়ারম্যান। ইয়ান ইবারে আল্লাহ ইজ্জত দিয়ে দে, ইবারে আল্লাহ ইজ্জত দিয়ে দে, ইবা নিরীহ মানুষ। ইবা হনো টিয়া ফইসা যদি হামাইতো, ঘর দুয়ার বিল্ডিং গরি, বউত কিছু গরি ফেলাইতো। ইবাত্তে বউত সমত গাড়ি ভাড়াও ন থাকে, আর ডইল্যা। আল্লাহ হায়াত দরাজ গরক, আমিন হও। দুনিয়াত বেগ্গুন থাইকতাম ন, যাইয়ুম গই একদিন, হতা ইন থাই যাইবো। আল্লাহ তানে হায়াত তৈয়বা দান গরক, আল্লাহ উচ্চ মাকামর তানে ইজ্জত দান গরক। আর চেয়ারম্যান সাব এক কথা হই ফেলাইন, আঁর অন্তর খুশি অই গেল। হত দর দিলেও ন যাই, ইয়ান আঁর অন্তর বেশি খুশি অই গেল। আল্লাহ তানে হায়াতে খিজিরি দান গরক, মান সম্মানর বোরকা ফরিধান গরাই দক। আমিন হও। এড়িল্যা ন অইবো দে, এড়িল্যা, এড়িল্যা। এড়িল্যা ন অইবো দে। আকিদা বউত মজবুত। আকিদা মানে ইমান। বড় গরি হও সুবহানাল্লাহ। এচো, মুনাফিক্কা গরি লাভ নাই। আজিয়া হই ইত্রে আশ্চর্য অই যাইবেন। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, তাইলে মদিনা শরীফর শ্রেষ্ঠ, শ্রেষ্ঠ মুনাফিক। এমনকি উহুদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লইয়েরে 3000-র মোকাবেলা গইত্তো, ফথত্তুন 300 সৈন্য লইয়েরে আঁর নবীত্তুন তে জুদা অই গিয়ে। হতা বুঝিন না আবার ভালা। নবীরে ফিছ দি ফেলাইয়ে, নবীত্তুন কি অই গিয়ে? জুদা অই গিয়ে 300 সৈন্য লই। আর নবীত্তে আর আছে দে 700, 700 দিয়ে রসুল বিজয় লাভ গইজ্জে। সুবহানাল্লাহ। এড়িল্যা ফঅরি বাঁধে, ফঅরি। আরে মা, এই জমানাত তো ফঅরি অস্ত অই গিয়ে। ফেশাব গইত্তো বই দে এডে ফঅরি। হ্যাঁ, ফঅরি টঅরি, হরে, সোরে, দিলি। এনে বউয়ে বউত সময় ফেরেশানি হয় দে, তোর এতিন হদ্দুন ফরিবো দে জানিলে তোর নেং ন লইতে ভাই। এত আইন সোরওয়ালা মুলুক হদ্দুন বাইর অই গিয়ে। ফঅরি, তোর ফঅরির কাতারে ফইত্তে। ফঅরি টঅরি বাঁধি এক জাগা যাইয়েরে ওয়াজ গরের। এডে ওয়াজ গরের, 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 আতিক্কা হদে রসুল নূর ন, রসুল মেডি। আর এক জাগাত ওয়াজ গরের, গরের, হদে রসুল সশরীরে মেরাজত ন যায়, ঘুমত গিয়ে দে। আর এক জাগাত গিয়ে রসুল কবরত যাই ন ফারে, ফটো চাই দে। তইলে ইয়া রসুলর বিপক্ষে না পক্ষে? কিন্তু হরে সোরে পক্ষে, হরে সোরে বুজুর্গর হঅর, ফঅরি বাইন্দি, এডে মাথার উদ্দে আরেক্কান, গেড়ির উঅর আরেক্কান, ওরে বাপ রে বাপ। সিএনজি ওয়ালা পর্যন্ত চিনি ন ফারিবো দে হযরতুল আল্লামা বনি বই দে। একদিন হইতো বা সিএনজি ড্রাইভার হনিক্কা ইয়ো না আতে গাড়ি লাগের। হতন বাদে আইস্যে দে মস্ত বুজুর্গ উগ্গো। হরে সোরে আদারি বা তুই লেখাপড়া কি গইজ্জো? হদে কিছু ন গরি। তো কি রে? হদে ফল্লা ইসলাম গরি দি। মারে, এ সিএনজি ড্রাইভার তা থাকে হর। তোরে মাইনষে ঠেলিয়েরে ইমতে দিবে লে কাম গরিবা থেকে। ইন বেগ্গুন ভন্ড, ইন ধরা খাইবো এক্কানা এক্কানা, সময় মজিন সোয়াই মাই উগ্গো। হতা অনে কি হইর? চাই যে, মরি গিয়ে তে। এ মুনাফেক মরি গিয়ে। অর্থাৎ, তাত্তে যেতুগুন ফোয়া আছে, বেগ্গুন বলে ও সাহাবা, রসুলর সাহাবা। তে তারা আইস্যে নবীর কাছে, ইয়া রাসূলুল্লাহ, আঁর মুনাফেক মরি গিয়ে, আঁর বাপ মরি গিয়ে ন হর।